আসসালামু আলাইকুম everyone, welcome to Hamida Sohena vlog. So সকল কিতা কররা, বালা আছইন নি? আলহামদুলিল্লাহ, আপনারার দোয়ায় আইজ 4 দিনে আমিও বালা আছি। আর আমার গলা উলা দেখিয়া তো বুঝতা পাররা, গলার অবস্থা একবারে কাহিল অইগেছে। আর আজকে সামান্য আসিও আর, কারণ মনটা একটু বালা অইছে। আর কইতে যেহেতু আপনারার লগে আমি সব কিছু শেয়ার করছি লাস্ট 3 দিন আগে, তাইলে তো আজকেও আপনারার সাথে শেয়ার করতাম। আর যেহেতু আপনারা আমার অনেক কাছের মানুষ অইগেছইন, আপনারা আমার লাগি অনেক অনেক হেল্প কররা, সাপোর্ট কররা, আমার আব্বার লাগি আপনারা সকলে অনেক দোয়া করছইন, আলহামদুলিল্লাহ। আপনারার লাগি যে আমি কিভাবে যে দোয়া করি আমি নিজেই জানি না। আমার মন থাকি, আমার দিল থাকি আপনারার লাগি আমি সব সময় দোয়া করি, আর সামনে দি দোয়া করমু। আপনারা সব সময় আমার দোয়াত শরিক থাকবা, আলহামদুলিল্লাহ। আমার আব্বা, আজকে আমরা খবর পাইছি যে আমার আব্বা বালা আছইন, সুস্থ আছইন, আর যে ইমার্জেন্সি ওয়ার্ডর মাঝে আছিল, আমার আব্বারে তারা নিয়া রাখছিল। তো ইখান থাকি এখন আমার আব্বা নর্মাল ওয়ার্ডর মাঝে আইছইন। সো বাংলাদেশো আসলে আমি কইতে পারাম না যে তারা কিতা ওয়ার্ডর নাম আসলে উল্টা পাল্টা ডিফারেন্ট ওয়ে তারা কইন, যে কুন ওয়ার্ডো তারা নিয়া রাখইন নাকি, যে ইমার্জেন্সি ওয়ার্ড একটা আছে, লাইফ সাপোর্ট একটা আছে, আর কত জাতর ওয়ার্ড অকল আছে নানি। তো ইগুলা তো ডিফারেন্ট ডিফারেন্ট, তো আমি আসলে বালা টিকে কইতামও পারাম না আপনারারে। অনেক সুস্থ আছইন আলহামদুলিল্লাহ। আমার আম্মার লগে আমার আব্বায় মাতছইন যে বালা আছইন, আমার ভাইয়াইন্তর লগে মাতছইন, সকলর লগে মাতছইন যে ঠিক আছইন। আর আমার আব্বা বেশি আস্তা বডি ফুলি গেছিল, ফ্যাট বেশি ফুলি গেছিল। আলহামদুলিল্লাহ, সকলে যে দোয়া করছইন, আমার আব্বা এখনকু বডি ফুলাটা কমছে। আর একটা হার্ট অ্যাটাক অইছে আমার আব্বার, তো একটার লাগি তারা সার্জারি করতা না, যেহেতু আমার আব্বা আসলে কয়েক বছর আগে, লাইক 3-4 বছর আগে বাইপাস অপারেশন অইছিল, এ কারণে তারা হার্টর সার্জারি আর করতা না। সো একটা বড় সার্জনে কইছইন যে একটা ইঞ্জেকশন দিলে মেবি যে ব্লকগুলা আছে ইগুলা ছুটি যাইবো, ইগুলা ঠিক অই যাইবো। আর তো বুঝরা, হার্টর সার্জারি যারার থাকে, এরার তো অনেক অনেক ফাংশন অকল আসলে একটু প্রবলেম আয় কয়দিন পরে পরে, আর একটু তো বয়স অইলে তো আরো বুঝরা আপনারা। তো সকলর দোয়ায় আলহামদুলিল্লাহ আমি কইতাম চাইরাম আমার আব্বা আপনারার দোয়ায় সুস্থ আছইন। তো এখন কিছু রিকভার অইবা, সুস্থ অইগেলে অতি তাড়াতাড়ি আইবা কি সিলেট আবার আমার আম্মার কাছে। তো আপনারার দোয়ায় আমার আব্বা তো আইছইন, আমি বারে বারে খালি কইরাম আপনারার দোয়ায়। আল্লাহ যুদিন রক্ষা করার মালিক, আর আপনারা আমরা সকল আসলে উছিলা, আর কুনতানে ডাক্তারও একটা উছিলা। আল্লাহ তো সব কিছুর মালিক, আল্লাহ রসুল আমরার। তো আপনারা আমার আব্বার লাগি দোয়া করবা, আমরার লাগিও দোয়া করবা, সুস্থ থাকতাম। আসলে 4-5 দিন ধরি অনেক অসুস্থ আমরাও অইগেছি, আমরা তিনো চাইরো ভাই বইনাইন ইকানো আছি যে আমরা সকলও আসলে আর কি মানসিকভাবে একটু অসুস্থ, লাইক কুনতা করা যার না, কুনু যাইতামও পারাম না, অলান অসুবিধার মাঝে আছলাম আমরা। তো তারপরেও যে বাংলাদেশো আমার অনেক জন আছইন, অনেক লুক আফটার কররা, তারারেও আল্লাহর কাছে দোয়া করি। আসলে তারা সব সময় আমার আব্বারে দেখইন, আমার আম্মারে দেখইন, তারাও ফ্যামিলি উলি ফালাইয়া, বিজনেস ফালাইয়া আমার আব্বারে লুক আফটার করইন, হসপিটালো গেলে, ডাক্তারো গেলে, তো তারার লাগিও দোয়া করি সব সময়। আর অনেক জনে, অনেক ভাই বইনাইন্তে আমারে ইউটিউবো, মেসেঞ্জারো অনেক মেসেজ কররা, অনেক কল কররা, সকলর মেসেজর আনসার দিতাম পারাম না, সকলর কলও আমি ধরতাম পারাম না, কারণ আমরা আসলে বাংলাদেশো আমার আব্বারে লইয়া একটু বিজি এর কারণে। তো আলহামদুলিল্লাহ আমার আব্বা বালা আছইন আপনারার দোয়ায়। আর রেগুলার ভ্লগ আমি মেবি কাইল পরশুর মাঝে আবারও শুরু করমু। আর আমার আব্বা যখন বাড়িত আইবা আবারও আমি আপনারার কাছে কইমু। তারপরে দোয়া করবা আমার আব্বার লাগি। এখনো ঢাকাত রইছইন, নর্মাল ওয়ার্ডো আনছে। So critical word থাকি তারা বার করছে এখন আমার আব্বারে। তো আমার আব্বা এখন খুব মাততা পাররা কি, আগ থাকি একটু একটু মাততা পাররা, একটু একটু তারা খানিও আমার আব্বারে দের। তো আলহামদুলিল্লাহ, আল্লাহর কাছে ছাড়ি লাইছি, আল্লাহর হাওলা করিয়া, কারণ বাংলাদেশো তো কেউ নাই। আমার ভাইও চেষ্টা করের যাওয়ার লাগি, সবটা আপনারা দোয়া করবা যাতে সবটা ইজি অইতো আর আমার আব্বা বাড়িত আইতা। আজকে এই পর্যন্ত, বালা থাকউক্কা, মনো কুনু কষ্ট নিবা না, আমার কুনু ভুল অইলে মাফ কইরা।